개성 있고 싶었다. 눈에 띄고 싶었다. 나의 색을 찾고 싶어 사진으로 세상의 색을 관찰했다. 파란색 하늘, 녹색 공원, 회색 거리. 당연한 색깔들을 집요하게 관찰했다. 바람, 시간, 온도. 모든 게 피사체가 되는 순간 그 찰나의 감정을 사진에 담았다. 노을색 하늘, 그리움색 공원, 아침색 거리. 그게 내 색이 되는 건 그리 오래 걸리지 않았다. 나는 꽤 호기심이 많은 사람. 사진을 찍기 전엔 단지 내가 누군지 몰랐을 뿐. 대단한 시작은 없어. 시작이 대단한 거지. 프립 뇌프리케ne 열쇠를 썰기 전엔 손 OD